ময়না, কই গেলে গো মাই? ও তো বাবা, কাপড় মেলরাম। আচ্ছা গো মাই, তে কাপড় মেলো, বাবা বাড়িয়া যাইরাম একবার, থুড়া দরকার আছে। বাবা, ভাত খাইছো নি বা? টেবিলো নু ভাত লইয়া থইয়া আইছি। অয় গো মাই, খাইছি। কাপড় এগুন মেলিয়া ঘরো আইও। আর বাবা যাইরাম যে বাড়ি। যে ডাটা রোদ উঠছে, ছাতিওগু টাঙ্গাইলে। আল্লাহ দেখ বিদেশি, ডেইলি তারে কইন্যা এগু দেখাই, তার আর পছন্দ লাগে না। আমার আর কিতা, আমার ডেইলি কুরগুন ডেইলি পাইয়ার, অগুনউ সব্বর, আর তার পছন্দ অইলে অউক, না অইলে না। ড্রাইভারে গিয়া লইয়া যায় ফুয়াগুরে, কানো যায় কানো অয়, তার মনে অয় কইন্যা পছন্দ লাগে না। এ মজনু, এ মজনু, কই বে তুই? মজনু? আল্লাহ, তুই কই গেলে বে তুই? আজ 3 দিন অই গেল, তোর কুনু খবর নাই। এ মজনু। ও বা, নবাব। চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে বাবা। ও বা চাচা, মজনু কানো, ঘরো আছে নি? মজনু তো ঘরো। কিরে দিয়া ডেইলি কই যাও? ডেইলি কইন্যা দেখো বেটা। কইন্যা অয় না নি কুনুবায়দি? চাচা, খালি আইজকে আপনে দোয়া করউক্কা। আইজকুর যে কইন্যা, আইজকে কিন্তু মিস অইতো না, আইজকে কিন্তু শিল মারি গিয়া আইতাম, যেটা বরাতো আছে। ইয়া, ও দেখো, তার অবস্থা দেখো, এখনো হে রেডি অইছে না, কালা গেঞ্জি পিন্দে বইছে সাদা কালা। তোরে যে মাতিলাম, ফোনে কইছলাম যে ই ঘটকে বার চার দোকানর সামনে, তুই এখনো রেডি অইলে না, আমি আইয়া কুন বালায় তোর বাপর লগে মাতিয়ার রে। তুমি কইছো ঠিক আছে, আইছি 2 মাসর লাগি, 1 মাস অই গেছে কইন্যা ঠিকউ দেখিয়ার, 25-26 দিন কইন্যা দেখিয়ার, দেখতেউ আছি। কিন্তু তা তো আর অর না। আর চিন্তা ভাবনা করছি বন্ধু, ই ছুটিত মনে অয় আর অইতো নায়। দেখি আগামী ছুটিত আইমু লাম্বা সময় লইয়া, আর ইবার বাদ দিলাই, আর কইন্যা দেখাত আর যাইয়ার না। বাবা, তুমি গেলে কি 2-3 বছর বাদে আইতায় না রে বাবা? ও বেটা নবাব, তুমি আমার ফুয়ার লাগি এগু কইন্যা দেখো রে বা। চাচা, ঠিক আছে, মজনু তুই বাড়িত আছত তো, আমি ঘটকর বাড়িত গিয়া আইয়ার। আল্লাহ বাবা, যাই আমি। আসসালামু আলাইকুম। বাবা, আইও বা, ঘরো দিয়া আইও। ওরে, আইয়া। ঘরো দিয়া আইও। বুঝলাম না ব্যাপার, মজনু দেখি তার সিদ্ধান্ত পাল্টাইলো। কয় সামনর বছর আইয়া বিয়া করতো। আর ঘটকরে তো আমি টেকা দিতে কম দিছি না, 2000, 3000, 4000 প্রতিবার টেকা নের। এগুতা কইন্যা দুইটা দেখাইতে পারলো না। যেটা বরাতো আছে আইজকে যাইতাম, দেখি কিতা কয়। খিজালতির একটা সীমা আছে। আইজকে হে হয় পয়সা দেখ, নইলে কইন্যা এগু দেখ। আর নে তার আইজকে রেহাই নাই। আল্লাহ, দেরি অই যার না কিতা? কুনু কালকে রাইতে কইলাম, ছাতি লাতি গেল কই? ও বেটি ময়না, কই গেলে গো? ও, ছাতি লাতি কইলাম, ওগুনটা কালকে রাইতে কই গেল? ও, আমি তো আইছি আব্বা, আমি তো আইছি আটাইয়া। চার ওগুনটা আনো চাই। আল্লাহ মাবুদ। আন গো মাই, দৌড়ি আন, দেরি অই যার, ও দি ময়না। দৌড়ি আন। ও বাবা, কিতা অইছে বাবা? অত তাড়াহুড়ি কেনে? মাতিস না গো মাই, বিদেশি দামান এগু আইছে। অখন তারে ডেইলি কইন্যা একটগু দেখাই অইলে একটগুটাও তার পছন্দ লাগে না। আইজ যুদি অয় না, তইলে আর বাদ দিলিমু, কইন্যা উইন্যা আর দেখাইতাম না। ব্রেক। বুঝলাম না রে বিষয়টা রে। কালা মিয়া ই ফুরির লগে কেগুর লগে মাতে বে? বউ তো হুনছি 2 মাস আগে মরি গেছে। একবারে কম বয়সী লাগের। কুছ তো গড়বড় হে রে। কালা মিয়া, হালার ফুয়া উবা। তোর আমি আইজকে বারোটা বাজাইয়ার। হালার হালা কালা মিয়া। ঘরো ফুরি থইয়া সারা দেশ মারাইরে আমারে। আইজকে তোর বারোটা বাজাইয়ার উবা। দেখিলাই গিয়া কান্দাত। উবারে কালা মিয়া আইজকে আইয়া। আসসালামু আলাইকুম, চাচাজি, ভালা আছইন নি বা? ওয়ালাইকুম আসসালাম। চাচাজি, এই, এই, ও ভাই, ও, ইগু সরি। আমার ফুরি। মাই, তুমি ঘরো যাও গো মাই। ঘরো যাও। সরি নি? ইগু আমার ফুরি মেয়ে, ইবায় কিতা চায়? জি, জি না, জি না, আইয়া নাই। ও, কও কিতা কইছো? আত মিলাউক্কা তে। ও, মিলাইতাম। এই হারামর জন্না, তুই দামান লইয়া থাকতে দোকানো, ইনো বাড়িত কিতার লাগি আইছো? দামানরে থইয়া আইলাম দোকানো, আপনার লেট দেখিয়া আইলাম বাড়িত। আর অউ যে দেখলাম, এইন আপনার ফুরি নি? ও বেটা, তোর মুখর ভাষা আমি বুঝলাম না। আর ও ইগু আমার ফুরি। ও বা চাচা, ঘরো কইন্যা থইয়া আর সারা দেশ তুকানি লইরা আমরারে। বাবা রে, ইগুর বিয়ার বয়স অইছে না, আয় অখন কইন্যা দেখা দেখা। চাচা, এই মুহূর্তে চা, কোকা চাও। বাবা, আমি তো অন্য দোকানো খাইমু টঙ্গি খাই। সামান্য খাই যাইবো। আর বেশি মাতিস না, আয় দৌড়িয়া। আরে বাবা, অখন আমার ফুরিগু বিয়াইতাম না, আয়। উবাও না কেনে বা? আমার ফুরি রে বাবা, এখনো বিয়ার বয়স অইছে না, আয়। আয়, বা। উবাও, উবাও না কেনে বা, উবাও। আয়, আয়। সুজা আঙ্গুলে ঘি উঠতো নায়, এখন আঙ্গুল তেরা করা লাগবো। ও বেটা, কিতা তেরা করতে কস? তোর মাতর ভাষা আমি কিচ্ছু বুঝছি না। বুঝবায়, বন্ধুরে 18 থাকি 20গু কইন্যা দেখাইছো, এগুতা পছন্দ অইছে না তার। আর তুমি টেকা যত টেকা নিছো, অগুইন দিবায়, নাইলে আইজকুর ভিতরে তুমি কইন্যাগু দিয়া দিবায়। এই বেটা হারামর জনা, কইন্যা কিতা আমি বানাইয়া দিতাম নি? কতগু কইন্যা দেখাইলাম, একগুতাও তুমরার পছন্দ লাগলো না। অখন তো যাইতাম কইন্যা দেখাত। আয়। বাবা না ফুত, চরণো সালাম চাই রে বাবা। কইন্যা তুমি আর দেখানি লাগতো নায়। আমার মনে অয় কুনটা জানোয় নি? একটা বালা বুদ্ধি দেই। কিতা? অউ যে দেখরানি এখন। বুঝলাম না, বেটা এগে বাবার লগে আমার কথা কিতা মাতে? যদি আমার বন্ধে দেখে, মিস নাই, আর 18 থাকি 20 কুনুগু দেখানি লাগতো নায়, অউ নই দিব। বাবা নু, এগুতার এখনো 18 বছর অইছে না, 17 বছর রানিং চলে। এগুতারে দেওয়া যাইতো না, এগুরে অখন বিয়া দিতাম না। বাবা, রাজি অই যাও রে বা। তুমার ঘরর যে হালত দেখরায় নি, আমার বন্ধুর ঘরর দেখছো নি, টাইলস টুইলস সবতা লাগাইল আছে, টেকা পয়সা কুনু কমতি নাই। ইতা সবতা দেওয়ায় তো সুন্দর অইযিবো, টিন উড়িয়া গিয়া ফাঁক অইবো। ও বেটা, তুই যে কইরে বিয়া দিতাম, আমার ঘর দুয়ারও নাই, আমার কাছে একটা টিভি সিটিও নাই, আর এগুতা আমার মামরা করি দেবা, পয়সায় কিলা দিতাম, আর আল্লাহ বিয়া তো মাবুদ, খালি তুমি বেশি মাতো রে বা। আমি কইছি তুমি ইতা চিন্তা করো কেনে বা? টেকার চিন্তা তুমি করো কেনে? আমি আছি তো, আমি দিমুনে সবতা ব্যবস্থা করিয়া, তুমি খালি রাজি অও। হাছা কইলে নি? হাছা কইলাম তো, রাজি অও খালি একটা বার। তে যা। তে যা নাই, তুমি একটা বার রাজি অই যাও, আমি খালি ফোন দিমু, নৌশা আইবো, নৌশার বাপ সহ আইবো। আচ্ছা। রাজি খালি অই যাও খালি একটা বার। আচ্ছা যা, আমি তোর ভরসায় খাড়া অইলাম। কাম অই গেছে, মোবাইল দিয়া ফোন দিলাম। বন্ধু, তুমি কানো বা? ও কাম অই গেছে। তুমি তুমার আব্বারে লইয়া খালাচ্চার বাড়িত তুমি রুশিয়াও, আমি অনো আছি, তাড়াতাড়ি আও। ওকে, ওকে, জলদি, জলদি, জলদি আইবায়। বা কাম তো করিলাম, এখন পর্যন্ত ঘরো যাওয়ার কথা কইলায় না। আয় রে বাবা, আয়। আমি তখন তো কইবায় রে বাবা, কত খালি স্বার্থ তো পাই না। রে বাবা, আয়। বাবা কইবা, কিতা বেটা, কিতা উড়াউড়ি লাগাইলে? রুশিয়া। হ্যাঁ? আমার বন্ধু নবাবে ফোন দিছে, সকালে কইয়া গেল, খালা রাস্তা বাড়ি গেছে। আচ্ছা। মনে হয় কুনু সমস্যা বাজাইছে গিয়া। তুমার ইয়ে যাওয়ার লাগি কইছে রে বাবা, রুশিয়া, লেট করি না, রুশিয়া, রুশিয়া, রুশিয়া। ও বেটা, খালা কটকর লগে মারি লাগাইল না কিতা? আয় গিয়া দেখি আই। আচ্ছা বাবা, চলো যাই গিয়া দেখি কিতা অইছে, না গেলে তো বুঝিয়ার না কিতা, চলো। আয় যাই। ও বা, তে চাকতিলা দিতা তো, ও তো ইয়া তুমার এক কাম করো, ভাই, কইছা? হ্যাঁ। ভিতরে যাও, ভিতরে গিয়াও হাজি তো, বুঝছো নি? আর আমি যেখান কইমু রে বাবা, ইখানর বেশ যদি একজনে কিচ্ছু করো, না, না, না। আমারে তুমি পাইতায় না। আগর কথা কই দিছি, আমি যেখান কইমু, ওখান তুই যেখান কইবে, ওখান যাও। যাও, রুশে যাও, তাড়াতাড়ি যাও। ও রেডি অই যাইতা। ও বেটি ময়না, রেডি নি গো? এরা তোরা জলদি রেডি অই যাও গো। ও বেটা, তোর বন্ধু আর তোর বন্ধুর বাপ মনে হয় যা, যাও, আগে যাও, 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 যাও। জলদি যাও, ফুরি রেডি। যাও, যাও, আমি তারা লই যাই, দূরে যাও। যা, যা, জলদি যা। বন্ধু, কিতা কুনু অসুবিধা নি যে ফোন দিছো তুমি? খালি মালে কুনু ঝামেলা করছো নি? ঝামেলা কিচ্ছু না, বেটায় লইয়া বইতে আছে, হাড়ি উড়ি ফিন্দাইয়া। আমি দৌড়াইতাম, এটা আমার অপেক্ষা করে। বন্ধু, কিতা হাড়ি ফিন্দাইয়া থইছে বেটায়? বন্ধু, কালা মিয়ার ফুরি মমতাজ ফেলতে ভাই, আয় একটা বার দেখি দিবি। বড় ভালা চাও, দিছে। চাচা, আও। আও। বাতিজা না বাপ, কামর মতো কাম করছো। আয়, সাইন কুইক, আয়, কুইক। আয়, উঠতে বেটায়। কুইক, বাবা। আও, আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, ভালা আছো? আসসালামু আলাইকুম। আমরা বই যাও। বউক্কা, বউক্কা। বই যাও, বই যাও। বই যাও। বই যাও, বাবা, না বই যাও, বই যাও। তোমার আমার তো হইছে, আরো আইবো। যাও, তাহলে খুব খাইতা, ঠান্ডা উঠা দেবো। ওই যে বাবু, ঠান্ডা, উঠা লই যা, আইও রে বা, তুই যা, ওন থাকি। ওন থাকি যা। বন্ধু, লোবা। মুরব্বি। মুরব্বি, না। মুরব্বি, এই যে, এই যে। লই যাও, লই যাও, লই যাও। লোবা, তুমি একটা লো। আপনি খাইও কা? আমি গরুর মানুষ, এবার আমি হকলে বাজি, তোমারও মানুষ, গরুর মানুষ, সবর মানুষ। তুমি কষ্ট করে খাও। ওটা বাকি যা, কষ্ট যখন করে রে ভাই, তা তো বুঝার মতো না। সে এখান টাইমে ওটা নাকি? আমার শরীর গোটা রেডি দিও না, যে বাকি যে গোটা রে হইও লইয়া আইতো। আচ্ছা, ঠিক আছে। আচ্ছা রে বাবা। আইও গো, আইও, তাড়াতাড়ি আইও। তারা বইতে আছে না। আগে ও সামনে লাগবে। তুমি ওকে দিবে। ওকে দিবে। ও মুরব্বি, বেগমরে পছন্দ লাগছে নি? ও মাই, তুমি স্কুলো লেখাপড়া করছো নি গো? মসজিদো কোরআন শরীফ পড়ছো নি গো? ও তো বেটা, আপনার বুদ্ধি তো সাহায্য দরকার। বন্ধু, দেখো বা, তোমার লাগছে নি পছন্দ, দেখো। দেখছি, বাবা আছইন, বাবা তো আর এতে তো আর আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আর প্রশ্ন কথা নেই, কিছু হইলে করি দাও। তো ইসে। হ্যাঁ? ভিডিও যেমন আছে। উবাইয়া দেখাইতে নি। আর না, দেখি না। উবাই দাও তো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনার এমনি পছন্দ লাগবে। তো যত নিবো না, একটা উবাই দেখো। আচ্ছা, ঠিক আছে বন্ধু, বন্ধু ঠিক আছে। উবাই দাও রে, একবার উবাই দাও, আশা করি। আবার উবাই দাও। তুমি খাম নাই বা, তুমি বও। আচ্ছা, আচ্ছা, আরে বাবা। আচ্ছা, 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 বই থাক, হ্যাঁ? বও। বই যাও গো ভাই। ওবা মুরব্বি, তোমার বইনরে পছন্দ লাগছে নি, দেখো চাই। হ্যাঁ, আমার পছন্দ লাগছে। তোমার বউ ঠিক আছে তো? আমার বউ ঠিক আছে। তাইলে তুমি রাখো তো লইয়া করো। আর তুমি মনে শরমাইরায় রে বা, বুঝিয়ার আমি। বন্ধু যাও, তুমি যাও লগে, তুমি জিকাইলে জিকাই লগে যাও। যাও, যাও। এটা মাইনষে কতটা মাতইন, শেষে কইবা, কইলাম না। লগে। ওবা মুরব্বি। ও রে বাবা। আপনার যখন পছন্দ লাগিয়েছে। ও। আমার আঙ্কেল তো আছইন, তাদেরও তো যখন নকশা পছন্দ লাগিয়েছে। ও বাবা। এক কাজ করি রে বা। শাদি আনিলাই, আনিয়া আগ করি থই দিবা। কিতা ওই, ওই রে, হ্যাঁ? ফুয়াগু যাইতো গি রে বা, সময় নাই। সময় তো নাই বা। ও ফুয়াগু যাইতো গি, মেয়ে শাদি আনিলাই। ও রিক্সাটা করো বাবা, ও আচ্ছা। রিক্সা। ও কিতা করছে রে? ও এটা ভাতিজা। আমার একদিনর সময় দে রে বা, বাড়িত ইতা ভাই ভাতিজা না আছইন। তারারও তো কওয়া লাগবো, নাইলে শরমো পড়ি যিমু নু চাচা। আল্লাহ মালিক, তোমারে কইলাম রে, সব শুভ কাজে তাইন বেড়াফেরা লাগাইন। অত টেনশন করো কিতা লাগি বা? বিয়া দিরা, এখন তো কইনা তো একবারে তো দিরা না ফুরিরে। আবার তো আইবো না নি, বাদে দাওয়াত দিবা নে। আমি গিয়া হাদিটা লইয়া আই। ওবা কাজী সাব, তুমি যদি লন লেট করো, তে অইবো নি কও চাই, একটা শুভ কাজো। আর তোমারে যেন কইছিলাম শিপনের দোকান থাকি গিয়া আখতো একটা পাঞ্জাবি আনতায়, এগু লইয়া আইরায় নি? ও ঠিক আছে, ওটা তা লইয়া আও রে বা। আর তুমি তার বাড়ি চিনো না নি বা? আল্লাহ, কালা মিয়া ঘটকর বাড়ি দুনিয়ার হকলে চিনো না, তুমি চিনো না নি? ও নওয়াজ তারে কইলেও তো দেখাই দিবো বা। আর আমি আগ বইয়া রবাই, দিয়াও জলদি। ও তাড়াতাড়ি আও। আইও ভাই, আইও। পাঞ্জাবি আনছো তো? জি বাবা। আর একটা কথা, দেখো তাড়াতাড়ি তারা ওরা চিন্তা করবে না। নাকে মুখে যেতা মুখে দিয়া খালি কবুলটা ঠিক করে সবটা উড়া তাড়া করি। আল্লাহ, অইবো, তুমি চিন্তা আমারে দিয়া, ওগুতি বাঁচাও তুমি আমারে। তুমি চিন্তা করিও না, অইবো, অইবো, অইবো। ও খালা, ইচ্ছা কইলো। দূর হয়ে গেল, তুমি তাই না বলো, খালি রেডি করো, দিদি আবার। আরে বা, খালি রেডি হয়ে না। কারেন্ট আইছে না রে? না রে বাবা। ওকে, সমস্যা নাই। আমি যা বউ আনো। ও বাবা, ওই যাও রে বাবা, বউ দিদি। বাবা, আপনি লেখালেখি করো, তারা কইয়া কইয়া দিবা। বাবা, কইয়া দাও, আপনার বংশ পরিচয় করো, আমি চলে, আমি পাঞ্জাবিটা দিয়ে। আমি লেখালেখি আরম্ভ করি নাই। হইবা? বিসমিল্লাহির রহমানির রহিম। বাবা, কইনার নাম কিতা? মোসাম্মৎ ময়না বেগম। ময়না বেগম। কইনার বাপর নাম কিতা? কালা মিয়া আহমদ। কালা মিয়া আহমদ। কইনার মার নাম কিতা? সুরতুন্নেসা। সুরতুন্নেসা। আচ্ছা। চাচা, কইনার আইডি কার্ডটা দেউক্কা। ওটা ফুরির তো আইডি কার্ড নাই, স্কুল সার্টিফিকেট এখান আছে। উবা, ওখানটা আনাই আমি। ও বেটা, ভাতিজা নবাব, ফুরিরে কইয়া সার্টিফিকেট ওখানটা আন চাই। কইবা? আরে যাও। বলে স্যার। ওরে, ওরে বাবা। জি, জি, জি। নৌশার আইডি কার্ডটা দেউক্কা আপনে। দেখা শেষ নি? জি, জি। জি, জি, জি। ও না রে বাবা, আমি করে বলি না। তখন তো আপনার কাছে তো খাবার। আর এইবার তো দরকারি পড়বো। তুই কথা লিয়ে আইছি রে বাবা। ও বাবা, ওটা দিলাও রে বাবা, দিলাও। হ্যাঁ, আচ্ছা, আচ্ছা, বাবা, আপনারা একটা লগে। শুভ কাজটা শেষ করি লাই। হ্যাঁ, হ্যাঁ। বিয়াই আউক্কা, আউক্কা, ও দৌড়ে শেষ করি লাই। বিয়াই আউক্কা। আপনার হাত শুরু করো। বিসমিল্লাহির রহমানির রহিম। ও বা চাচা, হুনছো নি তুমি না, কবুল যে কইছো? ওই রে বাবা। আপনে হুনছইন নি বা? ওই রে বাবা। আল্লাহ রাখা। কইনা শেষ, নৌশার ফরাই লই যায়। আল্লাহ রাখা, চলো যাই, চলো যাই রে বাবা, এখন। জলদি আও। আও রে বাবা। ও নবাব ভাই। আমার ফিস গুন দিলে পারবা, আমি বিয়া গিয়া আর একটা পড়াইতাম রে বাবা। ফিস তো পাইবা রে বাবা, উতার উড়া তারা করো, ও অনুগত তো বাতাস খাও, আমি দিয়ার রে বাবা। ইয়া, একটু সকাল করো রে বাবা। আপনারা সব গিয়া একটু উঠানো বাতাস খাউক্কা, কারেন্ট মারেন্ট নাই। সব যাউক্কা। যাউক্কা, যাউক্কা। যাউক্কা বাবা। চলো রে বাবা। ইয়া আল্লাহ। ব্যবস্থা করলে। আলহামদুলিল্লাহ, খাইছি। পরিবারও তো যা খাইছি, ভালো খাইছি। জি, জি, উঠানো গিয়া বউক্কা। জি, জি। বাবা, খানা ভালো। ভালো হইছে নি? জি ভাই, ইনশাআল্লাহ, খানা খুব মজার খানা হইছে। আচ্ছা, বউক্কা গিয়া, বউক্কা, বউক্কা গিয়া। অনো বসে আর বউক্কা। আলহামদুলিল্লাহ, আপনার খুব ভালা জাগাত ফুরি বিয়া দিছেন। আপনারা পান খুব ভালা জাগাত বিয়া আত্মীয়তা করছেন, বুঝছেন নি? আলহামদুলিল্লাহ, সুখ হইব। ফুরিরও সুখ হইব। আমি কাজিরে বিদায় দিয়া আইবা। বুঝছেন নি? কাজিরে বিদায় দিয়া আইবা। সময় দেওয়া। ও, ভালো হইল গা? ভালো হইল। তুইও মোটামুটি এখন খুব চলতা, ফিরতা সুন্দর। আল্লাহ। না, ভালো হইছে, ভালো হইছে। না, না, ভালো হইছে, ভাই, ভাই, আত্মীয়তা আপনার করছেন জন্য যে জায়গা, এই জায়গা তো ভালো আপনার, খুব ভালো জায়গা আত্মীয়তা করছেন। আল্লাহ, ওখানটা এনে মানুষ ভালা, বিয়াই আপনার। বিয়াই, বিয়াই দেখা, বিয়াই লাখান বিয়াই পাইছে। ইলা মানুষ পাওয়া কষ্ট আছে। না, ঠিক আছে। খানিও করছেন, খুব ভালা খানি হইছে, আলহামদুলিল্লাহ খাইছি। আমার ফুয়ার ঠিক আছে। আপনার তো পছন্দ হইছে। তারপর রাত্রে সব আইলাম তো। ওই, আলহামদুলিল্লাহ। ওই, ভাই, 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 ওরা মরি যাবো, কিন্তু রাত্রে মুখখান দেখিয়া মরি। ইটা পাইবা, কিন্তু হ্যাঁ? মেয়ে তো আপনার মেয়ে তো। ও বিয়াই। বিয়াই, একটা কথা কই, বিয়াই। মনে মনে কোন জানি না। না, হইলে। এই, আমার বাড়ির রাস্তা কিন্তু পিচ নাই রে বা, কিছু চেক চেক আছে। যাইও তুমি, টাকা নেই। ও, বুঝা। এখন তো তোমার দাওয়াত দিলাম না, দাওয়াত দিলাম না। সে তো এখান সকালে হঠাৎ তুমিও যাইতা আমার বাড়ি, আমিও যাইতাম। যত বেগ পাও গিয়া, ভাবি, এই কিটা কইন আপনি? বেগ হইলে তো যাইবো, সমস্যা নাই। আচ্ছা, আলহামদুলিল্লাহ। আল্লাহ। ও মা চাচা। ও, এখন কথা কইতাম আছলাম। ও, তো আরো মুরব্বি অকলও আছইন। নওশার বাপও আছইন, আপনিও আছইন, বুঝছো? ও, স্যার। সবটা যখন শেষ অই গেছে, এখন আমার কথা অইলো গিয়া, কইন্যারে এখন তারে লগে নিতা কি? হ্যাঁ? ও কিতা কস এটা? আমি কিতা বা খারাপ কিছু কইলাম না? ও কিতা কস? আইলা কইন্যা দেখাত। আইয়া করিলা, অখন কস আমার ফুরি লইয়া যাইতে, ইটা কিতা কও? ও বিয়াই, আমি তো ফুয়াগুর সময় নাই রে বা। ও বিয়াই, ফুয়াগুর সময় নাই। কাইল কবিরে ফোন দিছে, ফুয়া যাইতো গিয়া, 3 মাসর ছুটি লইয়া। ফুয়া যাইতো গি, ইখান দি কিতা করতাম আমি? আমার আত্মীয় স্বজন আছইন, ভাই বিরাদর আছইন, ভাতিজা ভাতিজি আছইন, তারারে তো কওয়া লাগবো না নি? হুট করিয়া তুমি নিবায় গি, ইলা কিলা অইবো? তোমার এক ফুরি, তুমি অত আত্মীয় স্বজন তুকাও কিতা লাগিবা? বালা ঘরো দিছো রে বা, তোমার কপাল বালা রে বা। ইতা ঘর তুমি পাইতায় না, কিতা কইবা? ও, আমি ইতা বেআক্কল অই গেছি। মানিলাও, আলহামদুলিল্লাহ, ফুরি তো বিয়া দিলাইছো, বুঝছো নি? ও। এখন মানিলাও। ফুয়াও যাইতো গি বিদেশ যখন, মানিলাও, কিতা করবায় আর? ও, আলহামদুলিল্লাহ, আর তো অই গেছে। বালা পরিবার পাইছইন, দিলাইছইন, তো অসুবিধা। তারা তো আইবা, তারা তো একবার যাইরা না, কাইল তো আইবা আবার। ও। দিলাউক্কা, আল্লাহ, আলহামদুলিল্লাহ। আর তো অই গেছে, এখন আর কিতা করবা? দিলাউক্কা, তারার বিয়া অই গেছে। তোমার ফুরি আর তারার বউ, তারা লগে লইয়া যাইতো বা, এখন তুমি অত কথা দিও করো কিতা লাগি? আর বিদেশি দামান না অইলে কি কথা? দামান তো বিয়া দিলাইছো যখন, আলহামদুলিল্লাহ, আর বালা জাগাত আত্মীয়তা করো। আর বিদেশি দামান তো পাইছো, বুঝছেন নি? মানিলাউক্কা। আইলো যায়, আইলো যায়। আমি আর কিছু বুঝিয়ার না। না ভাই, মানিলাউক্কা, না, উঠউক্কা, উঠউক্কা, ফুরি বিদায় দেউক্কা, উঠউক্কা। আচ্ছা। উঠউক্কা, বিয়াই, উঠউক্কা, আল্লাহ, আল্লাহ। আলহামদুলিল্লাহ। আমি তো ইয়াই, ইয়াই, ইয়াই। আপনি তো ভাঙ্গিয়া পড়লা কেনে তে? আও রে বা। আও বা। আও। তোমার ও বাপরে সালাম করিলাও। ও তোমার বাপরে সালাম করিলাও। আর মাথা হাতে দেও বা। তুমি সালাম করো বা। আর ও তোমার হউ, হউ সালাম করিও। এই যে গো মাই, এই যে গো মাই, আমার সালাম লাগতো না গো মাই। টাকা, টাকা বল, টাকা দিতে হবে। ঠিক আছে মাই। এই যে গো মাই। আচ্ছা, আসসালামু আলাইকুম। জানো, জানো। গাড়ি অইলো গি আমরা গেইটর বারা। আমরা যাই গি, যাই দেখি আমরা। আল্লাহ, আল্লাহ, আসসালামু আলাইকুম। ভালা থাকবা। ভালা থাকবা, আসসালামু আলাইকুম।